KMPT가 온 포즈 먼저 부탁드릴게요 하나 둘 셋 자 크리스마스로 표현해 주실 수 있을까요? 크리스마스! 덤비티 해피 크리스마스! 네 마지막으로 사랑의 아트 하나 둘 셋 네 오늘 후회 없는 무대 불러 드려줬고요 저희 이거 불러주셔서 정말 감사합니다 아이고 거의 다 불러 드리죠 오늘 커버 무대가 준비되어 있습니다 커버 무대! 살짝 스포워해 주실 수 있을까요? 살짝만! 와우! 역시 충성이! We wish you a Merry Christmas We wish you a Merry Christmas We wish you a Merry Christmas And a Happy New Year 워우우! 해피 크리스마스! 감사합니다.